بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާތްމަތިވެރި އަޞްޙާބު ބޭކަލުންގެ ޛިކުރާތައް އަޅުގަނޑުމެން މި ބަރަކާތްތެރިވެގެންވާ ދުވަސްތަކުގަ އަޅުގަނޑުމެން އާކުރަމުން މިގެންދަނީ. އެ އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަމަކީ، ކީރިތި ޤުރުއާނުގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ ރިވާވެގެން އައިސްފަވާ، އަދި މީގެ އިތުރުން އެއަށްފަހު ވަޑައިގެންނެވި ސަލަފުއް ޞާލިޙުންގެ ބޭކަލުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވަނީ އެ ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން ގެންނަވާފަ. އަޅުގަނޑުމެންނާ ހަމަޔަށް އިސްލާމް ދީން ގެނެސްދެއްވި ބޭކަލުންނަކީ އެ ލޮބުވެތި އަޞްޙާބު ބޭކަލުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެންމެހާ ކަންކަން އުގެނި މި އުއްމަތުގެ މީސްތަކުންނަށް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް އިސްލާމް ދީން ފެތުރިގެން ދިއުމާ އެކީގަ އެތަންތަނަށް ހިޖުރަކޮށް، މައްކާ މަދީނާ ފަދަ މާތް މަތިވެރި ބިންތައް ދޫކުރައްވާ، ދީނުގެ ދިފާޢުގަ، ދީނުގެ ޢިލްމު ފެތުރުމަށްޓަކާ އެބޭފުޅުން ހިޖުރަ ކުރައްވާ، އިސްލާމް ދީނުގެ ޢިލްމު އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވި މާތް ލޮބުވެތި އަޞްޙާބު ބޭކަލުން. އިސްލާމް ދީނުގެ އުޞޫލުތަކުގެ ތެރޭގަ، ޢަޤީދާގެ، އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ އުޞޫލުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ، އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަމަށް އީމާންވުން. އަދި އެކަމަށް އިޢުތިރާފުވުން. ޚާއްޞަކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުވަތަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ވަކި ބޭކަލުންތަކެއް އެއީ މާތްވެ މަތިވެރިވެގެންވާ ބޭކަލުންކަން ބަޔާންކޮށްފަވާ ކަމުގަ ވަނީނަމަ، އެ ތަފްޞީލާ އެކީގަ ނުވަތަ އެ ބޭކަލުންގެ އެ މާތްކަމާ މަތިވެރިކަމަށް އީމާންވުމަކީ ވެސް އެއީ އަޞްޙާބު ބޭކަލުންނާ ބެހޭގޮތުން އީމާންވާ އީމާންވުމުގެ، އެ ބޭކަލުންނާ ބެހޭގޮތުން ޤަބޫލުކުރާ ޤަބޫލުކުރުމުގެ ޢަޤީދާޔާ ގުޅިފަވާ ވަރަށް މަތިވެރިވެގެންވާ ކަންތައްތަކެއް. މިގޮތުން އެނގިލައްވާނެ ފަދައިން އެއްޗެއް މާތްވެ މަތިވެރިވެގެން ގޮއްސި ކަމުގަ ވަނީ ނުވަތަ އެއްޗަކީ އެއީ އިންސާނުންގެ ގާތުގަ ވަރަށް މުހިއްމު އެއްޗަކަށް ވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭގެ ދަރަޖަތައް ބެހިގެންދާނެ. އެ އެއްޗެއްގެ ވެސް ދަރަޖަތައް ބެހިގެންދާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، ޒަކާތުގެ ގޮތުގަ އަޅުގަނޑުމެން މި ނަގަނީ ހަނޑޫ ނުވަތަ ކަދުރު، މި އެއްޗެހި ނަގާއިރު ހުރޭ ގިންތި ކުރެވިފަ. ކަދުރު ނުވަތަ ހަނޑޫ، އެކަމަކު އޭގެ ތެރޭގަ ހުރޭ މޮޅު، އަދި އެއަށްވުރެ މޮޅު އެންމެ ރަނގަޅު ކޮލިޓީގެ އެއްޗެއް. އަޅުގަނޑުމެން އިންސާނުން ތެރޭ ބަލާކަމުގަ ވަނީނަމަވެސް، އިންސާނުންގެ ތެރޭގަ ވެސް މިސާލަކަށް ވެރިކަމުގެ ނިޒާމް ހިނގާ ގޮތަށް ބަލާކަމުގަ ވަނީނަމަ އެބަހުރޭ ވެރިޔަކު، ވެރިއެއްގެ ދަށުން އަންނަ ވަޒީރު، ވަޒީރުންގެ ނާއިބު، އަދި އޭގެ ދަށުން އަންނަ މީސްތަކުން އެބަ ތިބޭ. މިގޮތަށް ގޮސް އިންސާނުން އެމީހުންގެ ގާތުގަ ކަމެއް މުހިއްމުވެއްޖެ ކަމުގަ ވަނީނަމަ، އެ އިންސާނުންތައް އެބަ އެކި ބައިބަޔަށް ދަރަޖަ ކުރޭ. ހަމަ މިފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުންނަށް ވަނީ ޚާއްޞަ ދަރަޖަތައް ދެއްވާފަ، ޚާއްޞަ ދަރަޖަތަކަށް މަތިވެރި ކުރައްވާފަ. މިގޮތުން އެ ބޭކަލުންގެ ތެރޭގަ އެބަ ހިމެނޭ އެންމެ ފުރަތަމަ އިސްލާމް ކަމުގަ ކުރިއަރާ ދިޔަ ބޭކަލުން، ބަދުރު ހަނގުރާމާގަ ބައިވެރިވި އަހުލުވެރި، އުހުދު ހަނގުރާމާގަ ބައިވެރިވި އަހުލުވެރި، އަދި ބައިޢަތު ރިޟްވާނުގަ ބައިވެރިވި އަހުލުވެރި، އަދި މީގެ އިތުރުން ވެސް ސުވަރުގެ ވަންތަވެރިންގެ އުފާވެރިކަމުގެ ހަބަރު ލިބިގެންވާ 10 ބޭކަލުން، އަދި ޚުލަފާ ރާޝިދޫންގެ ހަތަރު ބޭކަލުން. މިގޮތަށް ގޮސް އެބަތިބި އަޞްޙާބު ބޭކަލުން ވެސް ދަރަޖަތަކަށް ބެހިގެން ގޮއްސަ. އެހެންވެ އަޅުގަނޑުމެން މިއަދުގެ މި ދަރުސްގަ ބަލާލާނެ މީގެ ތެރެއިން ބައެއް ދަރަޖަތަކަށް. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާނުގަ އެ އަޞްޙާބު ބޭކަލުންނާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ رضي الله عنهم ورضوا عنه، އެފަދައިން ވަޙީ ކުރައްވާފަ ބޭކަލުންގެ ތެރޭގަ މިއަންނަނީ، السابقون الأولين، އެންމެ ފުރަތަމަ އިސްލާމްވި ބޭކަލުން. އެންމެ ފުރަތަމަ އިސްލާމްކަމުގަ ކުރިއަރާ ދިޔަ ބޭކަލުން. މި ބޭކަލުންނަކީ ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، السابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه. އެހެންވެގެން ޢިލްމުވެރިން ސުވާލު އުފެދުނީ، السابقون الأولون من المهاجرين والأنصار. މުހާޖިރުންނާ އަންޞާރުންގެ ތެރެއިން އެންމެ ފުރަތަމަ އިސްލާމްވީ މީހުން، ނުވަތަ އެންމެ ފުރަތަމަ އިސްލާމްކަމުގަ ކުރިއަރާ ދިޔަ މީހުންނަކީ އެއީ ކޮން ބޭކަލުންނެއްތޯ؟ ކިހާ މިންވަރަކަށްތޯ އެބޭކަލުން ބަލާނީ؟ ކޮން ޒަމާނަކުން ކޮން ޒަމާނަކަށްތޯ އެބޭކަލުންގެ ދައުރު ފެށިގެން އައިސްފައި؟ މިގޮތުން ޢިލްމުވެރިންގެ މެދުގަ ވަރަށް ބޮޑު ޚިލާފެއް އުފެދިގެން ގޮއްސަ ވަނީ އެ ބޭކަލުންނަކީ ކޮން ބޭކަލުންނެއް ކަމާ މެދު. މީގެ ތެރެއިން އެންމެ ރާޖިޙް، ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އަދި އެނޫން ވެސް ގިނަ ޢިލްމުވެރިން އެންމެ ބޮޑަށް ރާޖިޙް ކުރައްވާ ގޮތަކީ އެއީ މައްކާ ފަތަޙަވުމުގެ ކުރިން އިސްލާމްވި ބޭކަލުން ކަމުގަ. އެބޭކަލުންނަކީ އެއީ السابقون الأولون من المهاجرين والأنصار. އަންޞާރިއްޔަ ބޭކަލުންގެ ތެރޭ އަދި މުހާޖިރުންގެ ތެރޭ އިސްލާމް ކަމުގަ ކުރިއަރާ ދިޔަ ބޭކަލުންނަކީ އެބޭކަލުންނޭ. ބައެއް ޢިލްމުވެރިން އެބޭކަލުންގެ އަދަދު ބައިޢަތުއް ރިޟްވާނުގެ އަދަދަށް ނިސްބަތްކޮށް، 1400 އަޞްޙާބު ބޭކަލުންނަށްވުރެ އަދަދުގެ ގޮތުން އެބޭކަލުން ގިނަވެގެން ވާކަމުގަ ބަޔާން ކުރައްވާފަ. އަޅުގަނޑުމެން އެބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ ކުރިން ބަޔާންކުރި އާޔަތު. އެ އާޔަތުގަ އަންނަނީ އެބޭކަލުންނާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، رضي الله عنه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެބޭކަލުންނާ މެދުގަ ރުހިވޮޑިގެންފައި. މި ކިހާ ބޮޑު މާތް މަތިވެރި ޝަރަފެއްތޯ؟ އަޅުގަނޑުމެން ވެސް އެދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންވާ ބައެއްކަމުގަ ވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރެއްވީ މުހާޖިރީންގެ ތެރެއިން އަދި އަންޞާރިއްޔަ ބޭކަލުންގެ ތެރެއިން އިސްލާމްކަމުގަ ކުރިއަރާ ގޮސްފަވާ ބޭކަލުންނަކީ، އެބޭކަލުންނަކީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންގެ ޢަމަލުތަކަށް އަދި އެބޭކަލުންނާ މެދުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ބައެއްކަން. އަދި އެއަށްފަހު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ورضوا عنه، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނާ މެދުގަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާއާ މެދުގަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާ ކޮންމެ ގޮތަކާ މެދުގަ، ކުރުކޮށް ބުނާނަމަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ ރުހިގެންވާ ބައެކޭ އެ އަންޞާރިއްޔަ ބޭކަލުންނަކީ އަދި މުހާޖިރީ ބޭކަލުންނަކީ. އަދިވެސް މީގެ އިތުރު އެއްދުވަހަކު ކޮންމެސް ބޭކަލަކު ޢަބްދުއްރަޙްމާން ބިން ޢައުފް އެކަލޭގެފާނަށް ނިސްބަތްކޮށް ހުތުރު ބަސް ބޭނުން ކުރެވެން. ބޭނުން ކުރެވުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަގުތުން އެކަމަށް އިންކާރު ކުރައްވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، لا تسبوا أحدا من أصحابي. ތިމަންކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެންމެ ބޭކަލަކަށްވެސް ސައްބު ނުކުރާށޭ. ހަޑިހުތުރު ބަސް ބޭނުން ނުކުރާށޭ. فإن أحدكم لو أنفق مثل أحد. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު އުޙުދު ފަރުބަދައިގެ މިންވަރަށް ހޭދަ ކުރިކަމުގަ ވީނަމަވެސް، ما بلغ مد أحدهم. އޭގެން ބޭކަލެއްގެ އަތްގޮށީގަ ނުވަތަ އޭގެން ބޭކަލަކު މުއްދެއްގެ މިންވަރަށް ހޭދަކުރި މިންވަރާވެސް އެއްވަރުވެގެން ނުވާނެ. ولا نصفه. އަދި އެ މުއްދެއްގެ ބައިކުޅަ ބައި، މުއްދެއްގެ ދެބައިކުޅަ އެއްބައި މިންވަރުވެސް އެއްވަރުވެގެން ނުދާނެ. ނިކަން ވިސްނާ ބައްލަވާ. އުޙުދު ފަރުބަދަ، އުޙުދު ފަރުބަދައަކީ އެ ގާތްގަނޑަކަށް އޭގެ ފަރުބަދައިގެ އުސްމިނަށް ބަލާކަމުގަ ވަނީނަމަ، 1500 މީޓަރު ގާތްގަނޑަކަށް ނުވަތަ އެ އުސްމިނުގަ ހުންނަ ފަރުބަދައެއް. ފުޅާމިނަށް ބަލާފަކަމުގަ ވަނީނަމަ، އެ ފަރުބަދައިގެ ފުޅާމިން ގާތްގަނޑަކަށް 800 ކިލޯމީޓަރަށް ގާތްކުރާވަރު. އެ މިންވަރުގެ ބޮޑު ފަރުބަދައެއްގެ މިންވަރަށް އަޅުގަނޑުމެން ތަކެތި ހޭދަކުރި ކަމުގަ ވީނަމަވެސް، އަޞްޙާބު ބޭކަލުން، އެއްކަލަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން، އެންމެ ފުރަތަމަ ޢަބްދުއްރަޙްމާން ބިން ޢައުފް، އެގޮތަށް އިސްލާމްކަމުގަ ކުރިއަރާދިޔަ ބޭކަލުން، އެބޭކަލުން މި މުށަށް އަޅާލެވޭ އެތިކޮޅެއްގެ މިންވަރު ހޭދަކުރީމަ ލިބޭހާ ޘަވާބާ ދަރުމަވެސް ލިބިގެން ނުދާނެ. މާނައަކީ އެވެސް މާ ބަރުވެގެންވޭ. އަޅުގަނޑުމެންނަށް މީގެން އެނގިގެން މިދަނީ އެ މަތިވެރި އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން. އަދި އޭގެ ދެބައިކުޅަ އެއްބަޔާ މިންވަރަށް ހޭދަކުރި ކަމުގަ ވީނަމަވެސް، އެބޭކަލުންނަށް މާބޮޑަށް މަތިވެރި ޘަވާބު ދަރުމަ ލިބިގެންދާނެކަން މި ޙަދީޘްގަ މިވަނީ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް ވަޒަންކޮށްލެވިދާނެ މިނެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ. އެބޭކަލުން ހޭދަކުރައްވާ މުށެއް މި މުއްދެއްގެ މިންވަރު އެތިކޮޅެއް އެބޭކަލުން ހޭދަކުރި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އުޙުދު ފަރުބަދަ މިންވަރަށް ތަކެތި ހޭދަކުރި ކަމުގަ ވަނީނަމަ، ލިބޭ ޘަވާބަށްވުރެ މަތިވެރި ދަރަޖަ އެބޭކަލުންނަށް ލިބިގެންދޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަންޖެހޭ ކަމެއް އަސްލު ހަގީގަތުގަ. އެ ލޮބުވެތި އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަމާ ބެހޭގޮތުން. ދެން ހަމަ މިގޮތުން އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން މާތް މަތިވެރި ވެގެންވާ އަނެއް ބަޔަކީ އެއީ ބަދުރުގެ އަހުލުވެރިން. ބަދުރު ހަނގުރާމަޔަކީ އެނގިލައްވާނެ ފަދައިން އެ އިސްލާމް ދީނުގަ އެންމެ ފުރަތަމަ ކުރެވުނު ހަނގުރާމަ. ބަދުރު ހަނގުރާމާގަ ބައިވެރިވި އަޞްޙާބު ބޭކަލުންގެ އަދަދަކީ ގާތްގަނޑަކަށް 300 އަޞްޙާބު ބޭކަލުން ނުވަތަ 313 ނުވަތަ 314. އެ މިންވަރުގެ އަޞްޙާބު ބޭކަލުން. 300 ކޮންމެވެސް ވަރެއްގެ އަޞްޙާބު ބޭކަލުން އެ ހަނގުރާމާގަ ބައިވެރިވި. އެބޭކަލުންނާ ދެކޮޅަށް ކާފަރުންގެ ތެރެއިން ހަނގުރާމާގަ ބައިވެރިވި އޭގެ ތިން ގުނަ އެއަށްވުރެ ގިނަ. އެއީ ގާތްގަނޑަކަށް 1000 ކޮންމެވެސް މިންވަރެއްގެ ކާފަރު އެބޭކަލުންނާ ދެކޮޅަށް ހަނގުރާމައަށް ވަޑައިގަތް. ނަމަވެސް، އެދުވަހު ހަނގުރާމާގަ ބައިވެރިވި އަޞްޙާބު ބޭކަލުން އެބޭކަލުން ދައްކަވާފަވަނީ ސާބިތުކަމާ ގަދަ ހިތްވަރު. އޭގެ ނަތީޖާއެއްގެ ގޮތުން އެބޭކަލުންގެ އީމާންކަމާ މަތިވެރިކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މަދަދާ އެހީއަށް އެދި އެބޭކަލުން ހަނގުރާމަ ކުރި. ނަތީޖާއެއްގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅާ އެކީގަ ބަދުރު ހަނގުރާމާގަ މުސްލިމުންނަށް ނަޞްރު ލިބިގެން ދިޔައީ، އަދި ކާފިރުންގެ ތެރޭގަ ތިބި ބޮޑުންގެ ތެރޭގަ އެންމެ އިސް ސަފުގަ ތިބި އެތައް ބަޔަކު ބަދުރު ހަނގުރާމާގަ ޤަތުލުވެގެން ދިޔައީ. މުސްލިމުންނާ ދެކޮޅަށް ރޭވުންތައް ރޭވި، މުސްލިމުންނާ އެންމެ ޢަދާވާތްތެރިކަން ބޮޑެތި މުޝްރިކުންގެ ތެރެއިން ވީ މީސްތަކުން އެ ހަނގުރާމާގަ ޤަތުލުވެގެން ދިޔައީ. އަދި މުސްލިމުންނަށް ނަޞްރު ލިބިގެން ދިޔައީ. މި ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ، އެބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނގިލައްވާނެ، މައްކާ ފަތަޙަ ކުރެއްވުމުގެ ކުރިން އެކަލޭގެފާނު ހިނގާދިޔަ ޙާދިސާއަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ، އެބޭކަލުންގެ ބަދުރު ހަނގުރާމާގަ ބައިވެރިވި ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރެއްވީ، މައްކާ ފަތަޙަ ކުރައްވަން އެކަލޭގެފާނު ވަޑައިގަންނަވާކަން ސިއްރު ކުރައްވަން. ސިއްރެއް ގޮތުގަ އެކަން ބާއްވާ. ނަމަވެސް، ދިމާވި ކަންތައްތަކެއްގެ ސަބަބުން އެބޭކަލެއްގެ އަހުލުވެރިން މައްކާގަ ތިބީމަ، އެބޭފުޅެއްގެ ހިތުގައި ބިރެއްގެ ސަބަބުން އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބޭކަލަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ އަމުރުފުޅާ ޚިލާފުވެ، ޙާޠިބް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ޚިލާފުވެ، ޚިލާފުވެ އެކަލޭގެފާނު ސިޓީއެއް ފޮނުއްވަނީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޖިބްރީލްގެފާނު ވަޙީގެ ޒަރީޢާއިން އަންގަވަނީ އެބަ ދާކަން. ސިއްރުން ބޭކަލަކު އެބަ އެއްޗެއް ފޮނުވާކަން. ދެން އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ދެ ބޭކަލަކު ވަޑައިގެން އެ ސިޓީއެއް ގެންދަމުން ހިފައިގެން ދިޔަ އަންހެން މީހާ ގާތުން އެ ސިޓީ ހޯދުމަށް ފަހުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ގެނެވުނީ. ގެނެވުނީމަ ޢުމަރުގެފާނު ވިދާޅުވަނީ، ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނު ވިދާޅުވަނީ މި ޙާޠިބް ރަޟިޔަﷲ ޢަންހުއާ ބެހޭގޮތުން ވިދާޅުވަނީ މި ކަލޭގެ ނުވަތަ މި ބޭކަލެއްގެ ޤަތުލުކޮށްލުމަށް، ބޯބުރިކޮށްލުމަށް، ޤަތުލުކޮށްލުމަށް ތިމަން ކަލޭގެފާނަށް ހުއްދަ ދެއްވާށޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ކީކޭތޯ؟ ނިކަން ވިސްނަވާ ބައްލަވާ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަކާ ޚިލާފުވެފަ މިވަނީ. އެކަލޭގެފާނު ބަޔާން ކުރި ކީއްވެގެންކަން އެކަން ކުރެވުނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަކާ ޚިލާފުވެފަ ވަނީ އެކަލޭގެފާނުގެ އަރިހަށް ގެނައިފަ މިވަނީ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަދުރުގެ އަހުލުވެރިންނާ ބެހޭ ގޮތުން އަންގަވާފަވާ އެންގެވުމުގެ ސަބަބުން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް އެއްވެސް އަދަބެއް ނުދެއްވާ ދޫކޮށްލީ. ކީއްވެތޯ؟ ކީކޭތޯ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ؟ އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހުއާ މުޚާޠަބު ކުރައްވާ، ބަދުރުގެ އަހުލުވެރިންނާ ބެހޭ ގޮތުން، މުއްތަފަޤުން ޢަލައިހި ޙަދީޘެއް، މާނައަކީ އިމާމު ބުޚާރީ މުސްލިމް ދެބޭކަލުން ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަދުރު ހަނގުރާމާގަ ބައިވެރިވަޑައިގެން އަހުލުވެރިންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވާކަން. އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވިކަން، اعملوا ما شئتم فقد غفرت لكم. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލުންނާ ބެހޭ ގޮތުން އަންގަވަނީ، ތިޔަ ބޭކަލުން ބޭނުން ކަމެއް ކުރައްވާށޭ. ތިޔަ ބޭކަލުން ބޭނުން ކަމެއް ކުރައްވާށޭ، ހަމަ ކަށަވަރުން ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ތިޔަ ބޭކަލުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާފައި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ކަން ބަޔާން ކުރައްވާ. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލުން ކޮންމެ ކަމެއް ކުރެއްވި ކަމުގަ ވީނަމަވެސް، އެ ބޭކަލުންގެ ފާފަތައް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަކާ ޚިލާފުވެ ނަމަވެސް އެކަލޭގެފާނު އެއްވެސް އަދަބެއް ނުދެއްވާ، އެއްވެސް ޙުކުމެއް ނުކުރައްވާ، ޙާޠިބު ރަޟިޔަﷲ ޢަންހު ދޫކޮށްލެއްވީ ކީއްވެގެން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަދުރުގެ ހަނގުރާމާގެ އަހުލުވެރިންނަށް ނުވަތަ ބަދުރު ހަނގުރާމާގެ ބައިވެރިވި އަޞްޙާބު ބޭކަލުންނަށް ދެއްވާފަ މަތިވެރި ދަރަޖާގެ ސަބަބުން. އަދިވެސް މީގެ އިތުރުން ބަދުރު ހަނގުރާމާގެ ބައިވެރިވަޑައިގެންނެވި އަޞްޙާބު ބޭކަލުންގެ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެނގެންދާ އެހެން ޙާދިސާއެއް އެބައޮތް. އިމާމް ބުޚާރީ ރިވާކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، ޖިބްރީލްގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ދެންނެވި. އެއްދުވަހަކު ޖިބްރީލް ޢަލައިހިއްސަލާމް މި ވަޑައިގަންނަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. ވަޑައިގެން އެކަލޭގެފާނު މި ދަންނަވަނީ، من أفضل المسلمين؟ މުސްލިމުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ ބަޔަކީ ކޮބާތޯ؟ އެކަލޭގެފާނު މި ސުވާލު ކުރައްވަނީ، ما تعدون أهل بدر فيكم؟ ބަދުރުގެ އަހުލުވެރިންނާ ބެހޭގޮތުން އެ ބޭކަލުންނަކީ، ބަދުރުގެ އަހުލުވެރިންނާ ބެހޭގޮތުން ކީކޭތޯ ވިދާޅުވަނީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من أفضل المسلمين، މުސްލިމުންގެ ތެރެއިން ވާ އެންމެ މާތް މަތިވެރިވެގެންވާ ބަޔަކީ ކޮންބައެއް؟ ބަދުރުގެ އަހުލުވެރިން. މުސްލިމުންގެ ތެރެއިން ވާ އެންމެ މާތް މަތިވެރިވެގެންވާ ބަޔަކީ ބަދުރުގެ އަހުލުވެރިން. ދެން ޖިބްރީލްގެފާނު ވިދާޅުވަނީ، وكذلك من شهد بدرا من الملائكة. ހަމަ އެގޮތުން މަލާއިކަތް ބޭކަލުންގެ ތެރެއިން ވެސް އެންމެ މާތް މަތިވެރިވެގެންވާ ބަޔަކީ ބަދުރު ހަނގުރާމާގަ ބައިވެރިވި މަލާއިކަތް ބޭކަލުން. އަޅުގަނޑުމެންނަށް އެނގިލައްވާނެ، ބަދުރު ހަނގުރާމާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވުމަށްޓަކާ މަލާއިކަތް ބޭކަލުން ފޮނުއްވެވި. އެ މަލާއިކަތް ބޭކަލުން މެދުވެރި ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވި. އެހެންވީމަ، ބަދުރު ހަނގުރާމާގަ ބައިވެރިވި އަޞްޙާބު ބޭކަލުން ވެގެން ގޮސްފަވަނީ މީސްތަކުންގެ ތެރެއިން އެންމެ، ނުވަތަ މުސްލިމުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ ބޭކަލުން ކަމުގަ. އަދި ބަދުރު ހަނގުރާމާގަ ބައިވެރިވި އަޞްޙާބު ބޭކަލުން ވެގެން ގޮސްފަވަނީ މީސްތަކުން ތެރެއިން އެވާ އެންމެ ހެޔޮ ބޭކަލުން ކަމުގަ. އަދި ބަދުރު ހަނގުރާމާގަ ބައިވެރިވި މަލާއިކަތް ބޭކަލުން ވެގެން ގޮސްފަވަނީ މަލާއިކަތުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މަލާއިކަތުންގެ ގޮތުގަ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ ބަދުރު ހަނގުރާމާގެ މާތްކަމާ މަތިވެރިކަން ވެސް، އަދި ބަދުރު ހަނގުރާމާގަ ބައިވެރިވި އަޞްޙާބު ބޭކަލުންނާ އަދި އެ ހަނގުރާމާގަ ބައިވެރިވި މަލާއިކަތުންގެ މާތްކަމާ މަތިވެރިކަން. އެހެންވީމަ، މިކަންކަމަށް އީމާންވުމަކީ، މި ފަޟުލު، މި މާތްކަމާ މަތިވެރިކަން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ކަމަށް އީމާންވުމަކީ އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ ޢަޤީދާއާ ގުޅިފަވާ ކަންތައްތައް. ދެން ހަމަ އެއާއެކީގަ ތިންވަނަ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކޮށް މަތިވެރި ކުރައްވާފަ އަނެއް ބަޔަކީ އުޙުދުގެ އަހުލުވެރިން. އެނގިލައްވާނެ، އުޙުދު ހަނގުރާމަޔަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެންނެވި، ލަޝްކަރާގެން ވަޑައިގެންނެވިއިރުގަ، ލަޝްކަރުގެ ތިންބައިކޮށްފަ އެއްބައި ޢަބްދުﷲ ބިން އުބައްޔު ބިން ސަލޫލުގެ ބަހަށް، މުނާފިޤުންގެ ވެރިޔާގެ ބަހަށް، އެއްކަލަ މުސްލިމުންގެ ލަޝްކަރުން ނުކުމެގެން ދިޔަ. ނުކުމެގެން ދިޔާމަ އެހިސާބުން އެ ސާފުވެގެން ދިޔައީ ކޮންބައެއް؟ އެ ބަހަށް ނުހެއްލި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކީގަ ސާބިތުވެގެން އެ ވަޑައިގެންނެވި 700 ކޮންމެވެސް މިންވަރެއްގެ އަޞްޙާބު ބޭކަލުންނަކީ އެއީ، އެބޭކަލުންނަކީ އެއީ މަދީނާގަ ތިއްބެވި އެންމެ ހެޔޮ، އެންމެ ރަނގަޅު އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ވާ އަޞްޙާބު ބޭކަލުން. މުނާފިޤުންގެ ޖަމާޢަތް އެއްކޮށް އެކަހެރިވެގެން ގޮސް ދެން އެވަގުތު އެތަނުގަ ތިބި އެންމެ މާތްމަތިވެރި އަޞްޙާބު ބޭކަލުން. އުހުދު ހަނގުރާމަޔަކީ އެއީ ހިޖުރައިން ތިންވަނަ އަހަރުގަ ހިނގާދިޔަ ހަނގުރާމައެއް. އެ ހަނގުރާމައެއް ބަލާކަމުގަ ވަނީނަމަ، މުޝްރިކުންގެ ތެރެއިން 3000 މީހުން، ކާފަރުންގެ ތެރެއިން 3000 ހަނގުރާމަވެރިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންނާ ކުރިމަތި. ނަމަވެސް، ﷲ ގެ ރަޙްމަތުން އެ އަޞްޙާބު ބޭކަލުންނަށް ހަނގުރާމަ ކުރީކޮޅުގަ ނަޞްރު ލިބިގެން ދިޔައީ. ނަމަވެސް، ފަހުން އެބޭކަލުންނަށް، ޚާއްޞަކޮށް އެބޭކަލުންގެ ތެރެއިން ރުމާތުގަ ތިއްބެވި ބޭކަލުންނަށް ވެވުނު ޚިލާފުގެ ސަބަބުން އެބޭކަލުންނަށް ދަތި އުނދަގޫތަކެއް ކުރިމަތިވެގެން ދިޔަ ނުވަތަ އެތައް ބައިވަރު އަޞްޙާބު ބޭކަލުންނެއް ޝަހީދުވެގެން ދިޔަ. ޚާއްޞަކޮށް ސައްޔިދު ޝުހަދާ ޙަމްޒާ ރަޟިޔަﷲ ޢަންހު ފާހަގަކޮށްލެވޭ. އަދިވެސް މީގެ އިތުރުން މުޞްޢަބް ބިން ޢުމައިރު ރަޟިޔަﷲ ޢަންހު ފާހަގަކޮށްލެވޭ. މި އަޞްޙާބު ބޭކަލުން އެ ހަނގުރާމާގަ އަވަހާރަވެގެން ދިޔައީ، ޝަހީދުވެގެން ދިޔައީ. އެ މާތް މަތިވެރި އަޞްޙާބު ބޭކަލުންނާ އަދިވެސް މީގެ އިތުރުން އެ ހަނގުރާމާގަ ބައިވެރިވި އަޞްޙާބު ބޭކަލުންނަކީ އެއީ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ޚާއްޞަ ދަރަޖައެއް ލިބިގެންވާ ބައެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ކީރިތި ޤުރުއާނުގަ އެ ބޭކަލުންނާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަވަނީ، من المؤمنين رجال صدقوا ما عاهدوا الله. މުއުމިނުންގެ ތެރެއިން ﷲ އަށް އެބޭކަލުންގެ އަހުދު، އެބޭކަލުން އަހުދު ކުރެއްވި ކަންތައްތައް ތެދުވެރިވި ފިރިހެނުންތަކެއް ވެގެން ދިޔަ. فمنهم من قضى نحبه. އަދި އެބޭކަލުންގެ ތެރެއިން ޝަހީދުވެގެން ބައެއް ބޭކަލުން ދިޔަކަން، ނިޔާވެގެން ބައެއް ބޭކަލުން ދިޔަކަން އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ. އަދި އެބޭކަލުންގެ ތެރެއިން ޝަހީދުވުމުގެ އިންތިޒާރުގަ ތިއްބެވި ބޭކަލުންތަކެއް ތިއްބެވިކަން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޛިކުރު ކުރައްވާފައި. އެހެންވީމަ، މި ތަނުގަ އުހުދު ހަނގުރާމާގަ ބައިވެރިވި ބޭކަލުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަހުދަށް ވަފާތެރިވި، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަހުދަށް ތެދުވެރިވި ބޭކަލުން ގޮތުގަ ސިފަކުރައްވާފައި. އަދިވެސް މީގެ އިތުރުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަމްޒާ ބިން ޢަބްދުލް މުއްޠަލިބާ ބެހޭގޮތުން ޙަދީޘް ކުރައްވާފަވަނީ، سيد الشهداء يوم القيامة، އެކަލޭގެފާނު ވެގެން ގޮއްސަވާނީ ޤިޔާމަތްދުވަހު ޝަހީދުންގެ އެންމެ އިސް ބޭކަލެއް ގޮތުގައި، ނުވަތަ ސައްޔިދެއްގެ ގޮތުގައި، ނުވަތަ ޝަހީދުންގެ ވެރިއެއް ގޮތުގަ ޤިޔާމަތްދުވަހު ވާނެ އެކަލޭގެފާނު. ދެން އެންމެ ފަހު އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެންމެ ފަހު ބައެއް ގޮތުގަ އަޅުގަނޑުމެން މިއަދުގެ ދަރުސްގަ އަޅުގަނޑު ބަލާލާނީ އިންޝާﷲ ބައިޢަތު ރިޟްވާނުގެ އަހުލުވެރިންނަށް. ބައިޢަތު ރިޟްވާނަށް ބަލާކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ފާހަގަވާ ޚާއްޞަ ކަންތައްތަކެއް އެބަހުރި. ބައިޢަތު ރިޟްވާން ހިނގާ ދިޔައީ ހިޖުރައިން ހަވަނަ އަހަރުގަ. އެ ކަން ހިނގާ ދިޔައީ ގަހެއްގެ ދަށުގަ އަޞްޙާބު ބޭކަލުން ތިއްބެވި، އެ ގަހުގެ ދަށުގަ ތިއްބަވާ އަޞްޙާބު ބޭކަލުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިއްޕެވި ބައިޢަތެއް އެ ބައިޢަތަކީ. އެ ބައިޢަތު ހިއްޕެވީމަ، ބައިޢަތު ރިޟްވާނޭ އަސްލު ހަގީގަތުގަ މި ކިޔަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބައިޢަތު ހިފި ބޭކަލުންނާ މެދުގަ ރުހިވޮޑިގެންވީމަ. އެބޭކަލުންގެ އަދަދާ ބެހޭގޮތުން ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަވަނީ އެއީ 1500 ބޭކަލުން ކަމުގަ، އަނެއްބައި ރިވާޔަތްތަކުގަ އައިސްފަވަނީ އެއީ 1400 ބޭކަލުން ކަމުގަ. މާނައަކީ އެ ދެމެދުގެ ކޮންމެވެސް އަދަދެކޭ އެ އަޞްޙާބު ބޭކަލުންގެ އަދަދަކީ. އެބޭކަލުންނަކީ އެއީ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެންމެ މާތް މަތިވެރިވެގެންވާ އެއްބޭކަލުން. އަޞްޙާބު ބޭކަލުން މި ބެހެނީ ދަރަޖަތަކަކަށް. އެހެންވެގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަވާނެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެންމެ މާތް މަތިވެރި ބޭކަލުންނަކީ ހަތަރު ޚަލީފާއިން. ދެން އެއަށްފަހުގަ އެންމެ މާތް މަތިވެރި ބޭކަލުންނަކީ ސުވަރުގެ ވަންތަވެރިކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ލިބިފަވާ 10 ބޭކަލުންނެއް. ދެން އެއަށްފަހުގަ ބަދުރުގެ އަހުލުވެރިންނެއް. ދެން އެއަށްފަހުގަ ބައިޢަތު ރިޟްވާނުގެ އަހުލުވެރިންނެއް. ދެން އެއަށްފަހުގަ މައްކާ ފަތަޙަ ކުރެއްވުމުގަ ބައިވެރިވެވަޑައިގެންނެވި އަޞްޙާބު ބޭކަލުންނެއް. އެހެންވީމަ މި ގޮތަށް ޢިލްމުވެރިން ވަނީ އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން ދަރަޖަ ކުރައްވާފަ. ކޮންމެއަކަސް އެ ހާދިސާ ހިނގާދިޔަ ގޮތަކީ، އެބޭކަލުން ވަޑައިގެންނެވީ ޢުމްރާގެ އަޅުކަން އަދާކުރުން. ވަޑައިގެންނެވި ނަމަވެސް އެބޭކަލުންނަށް މައްކާގެ ތެރެއަށް ވަނުމުގެ ހުއްދައެއް މުޝްރިކުންނެއް ނުދޭ. އެބޭކަލުން އަތުގަ އެވަގުތު ނެތް ހަނގުރާމަޔަކަށް މީހަކު ގެންދާނެ އެއްވެސް އެއްޗެއް. އައްޑަނައެއް، ލޮންސިއެއް އެއްޗެއް ނެތް. ހަމައެކަނި އެބޭކަލުންގެ އަތުގަ އޮތް އެއްޗަކީ އެބޭކަލުންގެ ގެންގުޅުއްވި އެބޭކަލުންގެ އުރަކޮޅުގަ އޮތް އެބޭކަލުންގެ ކަނޑިކޮޅު އެކަނި އޮތީ. މާނައަކީ މި މިންވަރަށް މަދު ހަތިޔާރެއް ހުއްޓަ ޢުޘްމާނުގެފާނު ޝަހީދުކޮށްލެވުމުގެ ޚަބަރު ދެވެނީ. ދެން އެއަށްފަހުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލުން ބައިޢަތު ހިފަނީ، އެކަމުގެ ބަދަލު ހިފުމަށް އެބޭކަލުން. އެކަން ބަޔާންކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ، لقد رضي الله عن المؤمنين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ކަށަވަރުން މުއުމިނުންނާ މެދު ރުހިވޮޑިގެންފި. إذ يبايعونك تحت الشجرة. އެއީ، ކަލޭގެފާނާ އެބޭކަލުން ބައިޢަތު ހިފި ހިނދުގައޭ ގަހުގެ ދަށުގަ. فعلم ما في قلوبهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވިއޭ އެބޭކަލުންގެ ހިތުގަ ވަނީ ކޮން ކަމެއްތޯ. فأنزل السكينة عليهم. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނަށް ހަމަހިމޭންކަން ބާވާލެއްވި. އެބޭކަލުންނަށް ހަމަޖެހުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި. އަދިވެސް މީގެ އިތުރުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، މި ޙުދައިބިއްޔާ އެ އެއްބަސްވެވުނު ދުވަސް، އެ ބައިޢަތު ރިޟްވާނުގެ ކަންތައްތައް ހިނގާދިޔަ ދުވަހާ އެއްދުވަހެއް. އެދުވަހާ ބެހޭގޮތުން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފަ ޙަދީޘެއްގަ، أنتم خير أهل الأرض. ތިޔަ ބޭކަލުންނަކީ އެއީ ބިންމަތީގަވާ އެންމެ ހެޔޮވެގެންވާ ބޭކަލުން. އެހެންވީމަ މި ކުރު ގޮތަކަށް ވަރަށް ބައިވަރު ޙަދީޘް ބަސްފުޅުތައް އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން ބަޔާން ކުރައްވާފަ ޙަދީޘް މި ގިންތީގެ އަޞްޙާބު ބޭކަލުންނާ ބެހޭގޮތުން ކޮންމެ ބަޔަކާ ބެހޭގޮތުން ވަރަށް ބައިވަރު ވާހަކަތައް ޢިލްމުވެރިން ދައްކަވާފަވޭ. ވަރަށް ބައިވަރު އެބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން ބަޔާން ކުރައްވާ އެތައް ބައިވަރު ދަލީލުތަކެއް، ޢިލްމުވެރިންގެ ބަސްފުޅުތަކެއް އައިސްފަވޭ. ނަމަވެސް އަޅުގަނޑު ހަމަ މިބެލީ ވީހާވެސް ކުރުކޮށް، އެންމެ މުހިއްމު ދަލީލުތަކުގެ މައްޗަށް ބިނާކޮށް، މި އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން ބަޔާން ކުރެވޭތޯ. އެނގިލައްވާނެ ފަދައިން، އަޞްޙާބު ބޭކަލުންނަށް ބަލާކަމުގަ ވަނީ ނަމަ، މި އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ވެސް އެންމެ މަތިވެރިވެގެންވާ ބޭކަލުންނަކީ އަބޫބަކުރުގެފާނު، ދެން އެއަށްފަހުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު، ދެން އެއަށްފަހުގަ ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު، ދެން އެއަށްފަހުގަ ޢަލީ ރަޟިޔަﷲ ޢަންހު. އަދި މިގޮތަށް ގޮސް ކުރިން ބަޔާން ކުރި ގޮތަށް އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން ބެހިގެން ގޮސްވަނީ. އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް އެއީ، މި އަޞްޙާބު ބޭކަލުންނަށް މި ދެވިގެންވާ ދަރަޖަ އެބޭކަލުންނަށް ދިނުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ދަރަޖަ، އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފަވާ މި މާތް މަތިވެރި ދަރަޖަތައް އެބޭކަލުންނަށް ނިސްބަތްކުރުމަކީ އެއީ، އަޅުގަނޑުމެން އަޞްޙާބު ބޭކަލުންނާ ބެހޭގޮތުން އަޅުގަނޑުމެން އީމާންވާ އީމާންވުމުގަ، އެބޭކަލުންނާ ބެހޭގޮތުން އަޅުގަނޑުމެންގެ ޢަޤީދާ ބާއްވާ ބޭއްވުމުގަ ބޭއްވުން ލާޒިމްކަން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ބަލާލީމަ ޝިޔަޢީންގެ ތެރެއިން، ޚަވާރިޖުންގެ ތެރެއިން އަޞްޙާބު ބޭކަލުންނަށް ލަޢުނަތް ދޭ މީހުން. އަޞްޙާބު ބޭކަލުން ކާފަރު ކުރާ މީހުން. އެކަން ކޮށްފިކަމުގަ ވަނީ ނަމަ، އެބައި މީހުން އެވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތްތައް، އަޞްޙާބު ބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން ބަޔާންކޮށް އަޅުގަނޑު މި ބަޔާންކުރި އާޔަތްތައް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް އެބައި މީހުން ވަނީ ކާފިރުވެފަ. އަދި އޭގެން ދަލީލުކޮށްދޭ ކަމަކީ، އެއީ ޚަވާރިޖުން ކަމުގަ ވީނަމަވެސް، އެއީ ޝިޔަޢީން ކަމުގަ ވީނަމަވެސް، ދަލީލުކޮށްދޭ ކަމަކީ، އެމީހުންނަކީ އެއީ ބިދުޢަވެރިންކަން، އަދި އެމީހުންނަކީ އެއީ މަގުފުރެދިގެންވާ ބައެއްކަން. ދެން އަޅުގަނޑުމެންނަށް މި އަޞްޙާބު ބޭކަލުންގެ ކަންކަމާ މެދު އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރީމަ، އަޅުގަނޑުމެންނަށް ލިބޭ ތަރުބަވީ އަނެއް ފިލާވަޅަކީ އެއީ، މި އަޞްޙާބު ބޭކަލުންނަށް މާތްވެ މަތިވެރިވެގެން ގޮއްސަވަނީ މައިގަނޑު ގޮތެއްގަ ތިން ކަމެއްގެ ސަބަބުންކަން. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ އެއީ، އެބޭކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތެދުވެރިވި ބޭކަލުންނަށް އެބޭކަލުން ވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަހުދަށް ތެދުވެރިވި، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ތެދުވެރިވި، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާއަށް ތެދުވެރިވި ބޭކަލުން ކަމުގަ އެބޭކަލުން ވެގެން ދިޔުން އެއީ. އެބޭކަލުން މި މާތް މަތިވެރިކަން ލިބިގެން ދިޔަ ފުރަތަމަ ސަބަބަކީ. ދެން ދެވަނަ ސަބަބަކީ، އެބޭކަލުންގެ މުދަލުންނާ އެބޭކަލުންގެ ނަފްސުން ދީނަށްޓަކާ އެބޭކަލުން ވީ ޤުރުބާނީ. އަދި ތިންވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ، މި އަޞްޙާބު ބޭކަލުން މާތްވެ މަތިވެރިގެން ދިޔަ ތިންވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ، އެބޭކަލުންނަށް އެ ކުރިމަތިވި ހުރިހާ ކަންތައްތައް، އުހުދުގެ ދުވަހުގަ، ބަދުރުގެ ދުވަހުގަ، އަދި ބައިޢަތު ރިޟްވާނުގެ ދުވަހުގަ، އަދި އެނޫން ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އެބޭކަލުންނަށް ކުރިމަތިވި ބިރުވެރިކަމާ، ނާމާންކަމާ، އެ ހުރިހާ ވަގުތެއްގަވެސް، ދަތިކަމާ، އުނދަގޫކަމާ، އެ ހުރިހާ ޙާލެއްގަވެސް އެބޭކަލުން ކެތްތެރިވީ ކެތްތެރިވުން. އެހެންވީމަ، އެ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ތަރުބަވީ މުހިއްމު ތިން ފިލާވަޅެއް، ތިން ކަމެއް މި. އެބޭކަލުން މާތްކަމާ މަތިވެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ޙާޞިލްވެގެން ދިޔަ ކަންކަން. މި ކަންކަމަކީ މި އަޅުގަނޑުމެން އާންމު ދިރިއުޅުމުގަ އަޅުގަނޑުމެން ދިރިއުޅޭއިރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ތެދުވެރިވުން، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށްޓަކާ އަޅުގަނޑުމެންގެ ނަފްސާ މާލުން ޤުރުބާންވުން، އަދި އެ ދީނުގަ އަޅުގަނޑުމެން ކެތްތެރިވުން، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކެތްތެރިކަމަށް އެދި އަޅުގަނޑުމެން ކެތްތެރިކަން އިސްކުރުން. މީ އެބޭކަލުންގެ މާތްކަމާ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ ކަމެއް، އަދި އެބޭކަލުން މާތްވެ މަތިވެރިވެގެން ދިޔަ ސަބަބުތައް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މައްޗަށް އަޞްޙާބު ބޭކަލުންނާ ބެހޭގޮތުން ކުރިން މި ބަޔާންކުރި އާޔަތްތަކުގަވާ ކަންތައްތަކަށް، އަދި ޙަދީޘް ބަސްފުޅުގަވާ ކަންތައްތައް، އަޅުގަނޑުމެން އީމާންވުމަކީ އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވެގެންވާ ކަމެއް، އަދި އެ އަޞްޙާބު ބޭކަލުންނަށް ޙައްޤުވެގެންވާ ދަރަޖަ ދިނުމަކީ އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމުވެގެންވާ ކަމެއް. އަދި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ގިނަގިނައިން އެދި ދުޢާކުރަން ޖެހޭ. ތިމަންނަމެންނަކީ އެ އަޞްޙާބު ބޭކަލުން ދެކެ ލޯބިވާ، އަދި އެ އަޞްޙާބު ބޭކަލުންގެ ނަމޫނާއިން ނަމޫނާ ލިބިގަނެ، އެބޭކަލުންގެ ހިދާޔަތުން ހިދާޔަތް ލިބިގަނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އެކީގަ ޤިޔާމަތް ދުވަހު އެބޭކަލުންނާ އެކީގަ މަޙްޝަރު ކުރެވޭ، އަދި ޤިޔާމަތް ދުވަހުން އެބޭކަލުންނާ އެކީގަ ވާނެ ބައެއްކަމުގަ ވުމަށް އެދި އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އަންނާނެ، އުއްމަތް 73 ބަޔަށް ބައިވެގެން ދާނެ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ހުރިހާ އެ 73 ބައިގެ ތެރެއިން ހުރިހާ ބައެއް ވާނެ ނަރަކާގައި. އެންމެން ނަރަކާގައި ވާނެ. ދެން އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރައްވާނެ، ކޮން ބައެއްތޯ؟ އެންމެ ބަޔަކު ފިޔަވައި. އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރައްވަނީ، ކޮން ބައެއްތޯ؟ އެހިނދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު މި ހުންނެވި ގޮތާ، އަދި ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން މިއަދު މި ތިއްބެވި ގޮތުގަ ތިބި ބޭކަލުން. އެހެންވީމަ، އަޅުގަނޑުމެން ޤިޔާމަތް ދުވަހު އަދި ދުނިޔެމަތީ ދިރިއުޅޭއިރުވެސް އެ އަޞްޙާބު ބޭކަލުންގެ މަންހަޖުގެ މަތީގަ ތިބުމަށް އެދި ދުޢާ ކުރަންޖެހޭ. އަދި ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އޯގާވަންތަކަމާ އެކީގަ އަޅުގަނޑުމެންނަކީ އެ އަޞްޙާބު ބޭކަލުންނާ އެކީގަ މަޙްޝަރު ކުރެވޭ، އަދި އެ އަޞްޙާބު ބޭކަލުންނާ އެކީގަ ޤިޔާމަތް ދުވަހު ވާ ބައެއްކަމުގަ ވުމަށް އެދި އަޅުގަނޑުމެން ދުޢާ ކުރަންޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ތައުފީޤު މިންވަރު ކުރެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.